여기저기 공구 챙기다가 손목 나가보신 분 있으실 텐데요. 이 가방 하나면 그럴 일 없어요. 겉보기엔 평범한데 열어보면 완전히 다른 세상이에요. 사이즈별로 나뉜 수납 공간에 드라이버부터 큰 공구까지 각자 자리가 딱 있고요. 손으로 드는 게 아니라 등에 매는 거라 팔도 안 아프고 이동도 훨씬 편해요. 원단도 탄탄하고 마감도 꼼꼼해서 험하게 써도 끄떡없더라고요. 색상도 흔한 검정 말고 고급스러운 그린이라 더 특별해요. 여러분은 어떤 공구 챙기고 다니시나요? 댓글로 알려주시고 다음 꿀템도 궁금하시면 구독 눌러주세요.